بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ބައިވެރިވާ އެންމެހާ ވާދަވެރި ބައިވެރިން، އެ ބައިވެރިންގެ ބެލެނިވެރިން، ސްކޫލްތަކުގެ މުދައްރިސުން އަދި ޖުމްލަކޮށް ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މެދުއިރުމަތީގެ ޤައުމުތަކަށް ތެޔޮވަޅުތައް ލިބުނު ފަދައިން، އެފްރިކާގެ ޤައުމުތަކަށް މަޢުދަންތައް ލިބުނު ފަދައިން، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތަކީ އަޅުގަނޑުމެންގެ މި ރީތި ތިމާވެށި، އަޅުގަނޑުމެންގެ ޤުދުރަތީ ރީތިކަން، އަޅުގަނޑުމެންގެ ކުދިކުދި ޖަޒީރާ ރަށްތައް. އާދެ، އަޅުގަނޑުމެން ދިވެހީންގެ ދިރިއުޅުމާ އަޅުގަނޑުމެންގެ މި ވެއްޓާ ވަނީ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އާދެ، ޅެންވެރިޔާ ވިދާޅުވަނީ، ކުދި ކުދި ޖަޒީރާއިން އެކުލެވޭ، އެކުގާ ވަށާ ކަނޑު ލާމެހޭ، މުނިފޫހިފިލުވާ ހިތްއެދޭ، މީ ރާއްޖެއޭ ދިވެހިން ތިބޭ. އާދެ، އަޅުގަނޑުމެންގެ ކުދިކުދި ޖަޒީރާ ރަށްތަކަށް ކޮންމެ އަހަރަކު ހާހުން ހާހުން ފަތުރުވެރިން ޒިޔާރަތް ކުރަނީ އަޅުގަނޑުމެންގެ ވެށީގެ ސަބަބުން. 1972 ވަނަ އަހަރު އަޅުގަނޑުމެން އަޢޫޒު ބިސްމި ކިޔާފަ ފެށި ފަތުރުވެރިކަމުގަ މިއަދު ބްލޫ މެރިން ފައުންޑޭޝަންއިން ހާމަކުރާ ގޮތުގަ ބައި ލައްކަ ދިވެހިން މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެންގެ މި ވެށި ހަލާކުވެއްޖެ ނަމަ، މި ވެއްޓާ މެދު އަޅުގަނޑުމެން ދިވެހިން އިހުމާލު ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތެއް ދެމިއެއް ނޯންނާނެ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އެ ބައި ލައްކަ ދިވެހިން ވަޒީފާ ނެތިގެންދާނެ. އަޅުގަނޑުމެންގެ ޤައުމަށް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ބޭރު ފައިސާ ވަންނަ މައި ދޮރު ބަންދުވެގެންދާނެ. އާދެ، އަޅުގަނޑުމެންގެ ރަންބިސް އަޅާ ކުކުޅު އަޅުގަނޑުމެންގެ ވެށި ނެތިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ތިމާވެށި ތަޣައްޔަރު ވެއްޖެ ނަމަ، ގާބިހަކަށް ވާނެތީ އަޅުގަނޑު ދަންނަވާނީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އާދެ، ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓްގެ 98% ހިއްސާކުރަނީ އަޅުގަނޑުމެންގެ ލޭނާރު ކަމުގައިވާ މަސްވެރިކަން. އަޅުގަނޑުމެންގެ މަސްވެރިކަމުގެ ސިނާއަތުގަ އަޅުގަނޑުމެން ވިއްކަނީ، އަޅުގަނޑުމެން ބޭރު ގައުމުތަކަށް އެކްސްޕޯޓް ކުރަނީ އަޅުގަނޑުމެންގެ ކަނޑުފަޅުފަރުގަވާ ދިރުންތައް. އާދެ، މި ދިރުންތަކަކީ އަޅުގަނޑުމެންގެ ތިމާވެށީގެ ބައެއް. ކަޅުބިލަމަހާ ކަންނެއްޔާ ސޫފިލަނޑާ މި ދިރުންތައް އަޅުގަނޑުމެންނަށް އެކްސްޕޯޓް ކުރަން ލިބޭނީ އަޅުގަނޑުމެންގެ ތިމާވެށި ހިމާޔަތްކޮށްގެން. އަޅުގަނޑުމެންނަށް މި 98% އެކްސްޕޯޓް އަޅުގަނޑުމެންގެ ޤައުމުގެ އިޤްތިޞާދުގެ ލޭނާރު، ދިވެހީންގެ ލޭނާރު ކަމުގައިވާ މަސްވެރިކަން ކުރިއަށް ގެންދެވޭނީ ތިމާވެށި ހިމާޔަތްކޮށްގެން ކަމަށް ވާތީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އާދެ، ސިއްހަތެއް ލިބިފާ ނެތިއްޔާ، ހަށިފަސޭހަވުމެއް ނެތޭ، ކަންކަމަށް ހިންމަތާއެކު ކުރިމަތިލުމެއް ނެތޭ. އާދެ، ތިމާވެއްޓަށް އަޅުގަނޑުމެން އިހުމާލު ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ބަލިތައް ފެތުރިގެންދާނެ. ވިސްނަވާލައްވާ، ތިލަފުށީގަ އަޅުގަނޑުމެން ކުނި ފަރުބަދައެއް ޖަހާފަ، އެ ކުނި ފަރުބަދިން އޮޔާ ވަޔާ ގޮސް އަޅުގަނޑުމެންގެ ވައި ތަޣައްޔަރުވެ، އަޅުގަނޑުމެންގެ ކަނޑަށް ކުނިއެޅި، އަޅުގަނޑުމެންގެ ކަނޑު ތަޣައްޔަރުވެގެން ދިޔައިމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ބަލިތައް ފެތުރިގެންދާނެ. ނަތީޖާއަކަށް ވެގެން ދާނީ އަޅުގަނޑުމެން ދިވެހީންގެ ތެރޭގަ ބަލިތައް ފެތުރިގެން ދިޔުން. އާދެ، ތިމާވެށި ތަޣައްޔަރުވުމުގެ ސަބަބުން ބަލިތައް ފެތުރޭތީ އަޅުގަނޑު ދަންނަވާނީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އާދެ، ކްލައިމެޓް ޗޭންޖްގެ ސަބަބުން ނުވަތަ ގްލޯބަލް ވާމިންގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދުނިޔެ ހޫނުވޭ. އަޅުގަނޑުމެންނަށް އަބަދުމެ ޕޯޑިއަމްތަކުގަ، ކޮންފަރެންސްތަކުގަ އިވޭ ވާހަކަޔަކީ، 2030 އަންނަންވާއިރަށް ދިވެހިރާއްޖެ އޮންނާނީ އަޑީގައޭ. 2050 އަންނައިރު ދިވެހިރާއްޖޭގެ މިވެނިވަރަކަށް ރަށް އޮންނާނީ އަޑީގައޭ. އާދެ، އަޅުގަނޑުމެންގެ ކަނޑުގެ ލޮނުގަނޑު އުފުލޭ ވާހަކަ ދައްކާ އިރު، އަޅުގަނޑުމެންނަކީ ޖަޒީރާ ޤައުމަކަށްވާއިރު، ބިން ތިރި ޤައުމަކަށްވާއިރު، އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ލިބޭ ގެއްލުމުން އަޅުގަނޑުމެން ދިވެހީންނަށް އަސަރު ނުކުރާނެތޯ؟ ހަމަ ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމުގެ، މާފުކުރައްވާ، އަޅުގަނޑުމެން ދިވެހީންނަށް އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ވަރަށްވެސް އަސަރު ކުރާނެ. އާދެ، އަޅުގަނޑުމެންގެ ޢުމްރާނީ ތަރައްޤީގެ ވާހަކަ ދައްކާއިރު، ޢުމްރާނީ ތަރައްޤީ އަޅުގަނޑުމެން ޙާޞިލް ކުރަންވާނީ ދެމެހެއްޓެނިވި ގޮތެއްގަ. އަޅުގަނޑުމެންނަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ޢުމްރާނީ ތަރައްޤީ ޙާޞިލް ކުރެވޭނީ އަޅުގަނޑުމެންގެ ތިމާވެއްޓާ މެދު ވިސްނާގެން، ތިމާވެށި ރައްކާތެރިކޮށްގެން. އަޅުގަނޑުމެންގެ ފެން ފަށަލައަކީ ވަރަށް ނާޒުކު ފެން ފަށަލައަކަށް ވާއިރު، އަޅުގަނޑުމެންގެ މުރަކަތަކަށް ލިބޭ ގެއްލުމުގެ ސަބަބުން ރަށް ގިރާ، އަޅުގަނޑުމެންގެ މުރަކަ ބަގީޗާ ހަލާކުވެ، އުދައެރުމާ މިކަހަލަ މައްސަލަތައް ދިވެހީންނަށް ކުރިމަތިވާތީ އަޅުގަނޑު ދަންނަވާނީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ރަންބިސް އަޅާ ކުކުޅު ކަމުގައިވާ ފަތުރުވެރިކަމާ އަޅުގަނޑުމެން ދިވެހީންގެ ލޭނާރު ކަމުގައިވާ މަސްވެރިކަން ގުޅިފައިވަނީ ތިމާވެއްޓާ ކަމަށްވާތީ، އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ތިމާވެއްޓާ މެދު އިހުމާލު ވެއްޖެނަމަ ބަލިތައް ފެތުރޭނެތީ، އަޅުގަނޑުމެން ގްލޯބަލް ވާމިންގެ ސަބަބުން ނުވަތަ ކްލައިމެޓް ޗޭންޖްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ތޫފާންތަކާ ޤުދުރަތީ ކާރިސާތަކާ ކުރިމަތިލާން ޖެހޭނެތީ، އަޅުގަނޑު ދަންނަވާނީ ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އަޅުގަނޑުމެންގެ ވެށި ހިމާޔަތްކުރަން މަސައްކަތްކުރުން. އަޅުގަނޑުމެން ދިވެހީންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތް ރައްކާތެރިކަމާއެކީ އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދޭން މަސައްކަތްކުރުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.